一则影片最近在社交媒体疯传，可见一群男子夜晚在某个商业区手持烟火不断地向对方喷射，仿佛展开一场烟火战。芙蓉景区主任南达发文告说，警方调查后发现有关事件发生在5月2号午夜10分，地点在芙蓉西纳旺商业区。警方已经援引刑事法典第148条文持械骚动，以及1957年爆炸物法令第6条文调查此案，并且在5月7号逮捕了10名男子协助调查。Pihak polis telah menahan seramai 10 orang lelaki yang terdiri daripada peniaga dan pembeli bunga api mercun yang berumur di antara 19 hingga 42 tahun yang ditahan di sekitar Senawang。被捕的十人中，其中两人在5月9号于爆炸物法令之下被控，他们可以被罚款最高3000令吉，另外6人必须缴交保证金，最后两人被释放。